안녕하세요. 오늘의 선택입니다. 오늘은 에이수스의 M16을 선택했습니다. 16인치인데도 불구하고 15인치 경량형의 무게를 가지고 있으면서 타이트한 사이즈와 적당한 포인트를 가지고 있는 디자인, 높은 성능과 고화질, 고음질을 지니고 있어서 관심을 참 많이 받고 있습니다. 작년에 M16과 비교하면 CPU와 그래픽 DGP가 많이 올랐죠. 아직 조금 아쉬운 감이 있지만 발열 제어 때문에 충분히 이해는 갑니다. 오늘 리뷰할 M16의 스펙은 이렇습니다. CPU 12900H, GPU RTX 3070ti 120W, 램 DDR5 4800MHz 32GB, 듀얼 구성. 하나는 온보드 16GB 램입니다. 이 제품은 가성비 제품이 아니기 때문에 소재나 마감 같은 부분은 정말 훌륭합니다. 그럼 이제부터 성능에 대해 알아봐야겠죠? 벤치마크는 3D마크의 타임스파이와 파이어 스트라이크만 측정을 했습니다. 터보 모드에서 이전 세대 TGP 130W 3070 제품과 비슷합니다. 첫 번째, 사이버펑크 2077입니다. 테스트는 QHD 해상도에서 FSR과 DLSS 자동 모드로 테스트해봤습니다. FSR의 화질이 조금 떨어지는 게 사실이지만 성능 면에서는 더 높아요. 이렇게 화질이 떨어질 거면 그냥 FHD로 낮춰서 하시는 게 더 이득. 사이버펑크에서 성능은 괜찮게 나오지만 CPU 온도가 아주 높습니다. 사이버펑크에서 업스케일링 옵션을 켜게 되면 항상 CPU 온도가 문제예요. 물론 이 기능을 쓰지 않는다면 많이 내려갑니다. 두 번째, 레드데드 리뎀션 2입니다. 이건 그냥 자동 설정 옵션에 DLSS만 실행을 했습니다. 터보 모드로 돌려보겠습니다. 이번엔 수동 모드로 제가 직접 설정해 놨습니다. 지금 CPU 코어는 PL1번을 35, PL2번을 45W로 잡아놨습니다. 그리고 그래픽 카드는 오버클럭은 일치하지 않았고요. TGP도 부스트 20W를 더 늘리지 않았습니다. 5W만 추가되면서 105W로 움직이는 것 같아요. 망했습니다.
네, 결론입니다. M16은 생각보다 CPU 성능이 아주 높습니다. 그래서 소음을 줄이고자 전력을 이용해 성능을 낮추려고 했는데 사실 저전력 상태에서도 성능이 별로 떨어지지가 않았어요. 물론 영상에 나온 것 외에도 클럭 조절 부분과 가상 메모리를 이용한 방법도 테스트해봤으나 가장 하기 편하고 효과도 확실한 방법은 마지막에 보여드린 특동 플러스 성능 모드인 것 같습니다. 전력 수치는 계속 낮고 프레임 타임, 온도까지 어느 정도 잘 잡혀서 소음 또한 대폭 떨어져 저는 너무 만족했어요. 물론 혼자서 이어폰이나 헤드폰을 착용하고 게임할 때에는 터보 모드로 돌리시는 것도 괜찮습니다. 사실 집에서 사용할 때에는 모니터 연결해서 공기청정기 위에 올리면 모든 노트북은 평등해지기